台灣話藝術媠閣好，國政解說兩句我含你做參考。解說解說解文說理，好比咱來研究日本時代有一條台語的流行歌，歌詞真高雅，真哀怨，歌名叫做《廣東夜曲》。頭一拍歌詞見面就講：日落珠江，四邊柳含煙，姑娘相思春宵走烏線，低調快板。遠遠聽無限，長調哀哀，聲聲怨當前。這條廣東夜曲，作曲家是捌寫過《雨夜花》、寫過《望春風》的鄧雨賢先生。作詞家筆名叫做游吟，伊寫對珠江去，寫對廣東去，原因從何而來？正正就是因為太平洋戰爭了後，日本政府原來會掠呢？原來會禁歌呢？政府講咱前線的戰士佇咧犧牲性命，恁若閣佇咧唱流行歌，閣咧唱談情說愛，所以唱片公司作詞家就會變強，講無莫寫咱的國土，莫寫咱的管區，咱來寫十三天地外，寫異國好無？才有這个廣東夜曲的歌詞寫出來。講這个姑娘短調走了較緊，我遠遠聽較袂真；長調都真哀怨，伊咧哀怨啥？第二拍的歌詞表明，你繼續共聽。講春雨微微，廣東更深厚。長衫姑娘妝媠在茶樓，面笑心憂，半暝為情好。想君紀念，伸手摸耳溝。人彼𠢕寫歌詞的人，袂輸講，敢若予你看著電影仝款。頭拄仔見面就講，日落珠江，四邊柳含煙。啊，這个長衫的姑娘妝媠在茶樓，奏曲予人聽。啊，毋過伊心肝內面笑心憂，尤其你看著伊手伸起來，佇咧摸耳溝，這正正就是郎君所送的紀念品。啊，郎君，郎君人在哪裡？第三拍的歌詞收煞共咱回答，講春宵好夢，光景快變款。姑娘燈下飲酒解失戀。顛顛醉醉，婉憐心肝亂。一來二去，為君出雄關。朋友，台灣話成語四字的，咱解文說理捌探討過。一來二去，按怎解說？就是總講一句。我會踮遮心肝亂，心哀怨，總講一句，一來二去，為君出雄關。你看下這个歌詞，看偌高雅，偌哀怨。